ভোটর সময় আইবা ভোট নিবার লাগিয়া, খালি ভোটর সময় আইবা ভোট নিবার লাগিয়া। আমরার ই দেশো মানে কিতা অর না অর, ই ভাবে কোন মানে মানষে আইয়া কোনো দিও করে না আইয়া। রাস্তাঘাটর সমস্যা। Kono phaigam yapharo Assam Tripura People News Channel o. Chwng tini onek din pore video ang coverage khlaimya, karon ani personal kichu kam ni bagwi. Oboni bagwi tini video create khlainani wansugwi chini parani ijang thangnani je town o laisa lai thang wngnani bazar nogor thangnani je road ijang parani bumung Manikchora. Manikchora para o tini sopaijak. Hingklai oroni kichu chwng o parani borok rok bai kokthai silainai, Bengali language, yani ki chwng Gabali bhasha, right? Gabali bhasha bai kokthai salainai. Okay, takhurok video no paiyasak jora nai tongdi. Assam Tripura People News Channel o kwtal wngwi tongkha hingklai channel no subscribe khlai bell icon click khlai tongdi and jara page o kwtal nai tongnai rok hingkhe Facebook o page no follow khlai kaisa comment je no khachumani khlai rwdi. Okay, hingkhe chwng video no paiyasak jora nai tongdi, phaidi chwng je flood ni imo lama lwngjak twi omoni bare kichu sombonde kichu kokthai. Prothom hingkhe chwng takhuk ni sinimung silainai, takhuk hingkhe to bini oi mane bini bwsa thani bagwi. Okay, so দাদা, আপনাকে আমাদের আসাম ত্রিপুরা পিপল নিউজ চ্যানেলে স্বাগতম জানাই প্রথমে। আপনার পরিচয়টা একটু করে দেবে আমাদের ভিউয়ার্সদেরকে। আচ্ছা, আমার নাম মোহাম্মদ জাকার হোসেন লস্কর, গ্রাম হইল তো মানিকছড়া, ও গ্রামের বাসিন্দা আমি। আচ্ছা। তে দাদা, তে জলগু যে কালকে তনে শুনলাম, ওগু বাক্কা কয়দিন থেকে অনো জলটা মানে বাড়ের, বৃষ্টিও দের গতিকে। তে জলটা এগু এখনো পর্যন্ত বাড়ের নি না কমের? না, বর্তমানে একটু একটু কমের। গত শনিবারে রাত্রে 10-11টার সময় জলটা বাড়া শুরু হয়েছে। আর কালকে রাত্রে পর্যন্ত জলটা বাড়ছে, আর আজকে সকাল থেকে একটু একটু কমা শুরু হয়েছে। আচ্ছা। এখন আবার রাস্তাঘাট সব ডুবাইল রয়েছে। আচ্ছা। আর পুরা তো এখন আস্তে আস্তে ছাড়িয়া যার, কি জানো, আবার কালকে রাস্তা পুরা ছাড়বো করি কোনো সম্ভব নয়। আচ্ছা, বৃষ্টি না দিলে তো মোটামুটি কালকে শুকিয়ে যাবে না? কালকে বৃষ্টি যদি নয় না, তাহলে কালকে ওই যখন রাস্তা তো বাইরে হইব, আর বৃষ্টি হয়ে গেলে তো আর কমার কোনো সম্ভব নয়, আবার কন্টিনিউ বাড়া জল শুরু হয়ে যাবে, স্টার্ট হইব জলটা। আচ্ছা। তে দাদা, এখানে তো শুনলাম আমি প্রত্যেক বছরে ওরকম সিচুয়েশন, মানে এখানে এটা প্রত্যেক বছরে ওরকম নাকি? প্রত্যেক বছর, গত বছর মানে পাশাপাশি হয়ে গেছে চারবার। হ্যাঁ। আর এই বছর তো স্টার্টিং শুরু হয়ে গেল গিয়া। মানে প্রত্যেক বছরে ও সিজন ওয়ার লগে লগেই ওরকম মানে সমস্যা। সমস্যা। হ্যাঁ। প্রত্যেক বছর এই সিজন হওয়ার পরেই এই সমস্যা। প্রত্যেক বছর কমসে কম বৃষ্টি যদি একটু 2-3 দিন লাগাতার বৃষ্টি হয়ে যায়, তে ফ্লাড একদম কনফার্ম। আচ্ছা। এখন আমরা জানবো আরেকটা আমরার ভাইয়ের মুখ থেকে যে পানিটা কিরকম, শুধু পানি, মেঘের পানির জন্য নি এরকম ফ্লাড নাকি অন্য, বা অন্য কিছু, ওরকম কিছু কথা। তাহলে দাদাকে প্রথমে আমাদের আসাম ত্রিপুরা পিপল নিউজ চ্যানেলে স্বাগতম জানাই। আচ্ছা, ঠিক আছে। হ্যাঁ। তো দাদা, তো এই যে ফ্লাড আপনাদের এখানে প্রত্যেক বছরে ওরকম অবস্থা, তাহলে এই ফ্লাডটা শুধু বৃষ্টির কারণে হতে পারে নাকি অন্য কিছু আপনার মনে? বৃষ্টি দেয়, প্রথমে বৃষ্টি দেয়, বৃষ্টি দেওয়ার বাদে গাঙ্গ থাকি পানি মানে হয়তো তারা এন্ডি ওদিকে তারা বন্ধ করে রাখিছে, বাদে ওদিকে গাঙ্গর পানি আইয়া ঠেলা মানে ওদিকে ইয়ে করে, আর আমরা এদিকে জল বাড়িয়ে যাইতে পারে না। আচ্ছা। তারপরে মানে ওইদিকে ফ্লাডটা মানে পুরা ইয়ে হইয়া, ডেফা লাগিয়া, আর ওদিকে না যাইতে পারে, সব সময় মেঘর পানি এখানে বুড়িয়া সব সময় মানুষের ক্ষতি হয়। এর লাগি ওদিকে। মানুষের রাস্তাঘাটের ক্ষতি, এর বাদে বিভিন্ন মানুষের ঘর বাড়ি বুড়াইছে লনাই দিকে, এর বাদে রাস্তাঘাট মানুষ বর্তমানে যাতায়াত করতে পারে না, এর বাদে মানে মানুষ বেমার থাকিয়া বর্তমানে যাইবার, হসপিটাল যাইবার লাইন নাই, গাড়ি ঘোড়া কোনো কিচ্ছু নাই, অ্যাম্বুলেন্স আইতে পারে না, এর বাদে তোমার ইয়ো নৌকার কোনো ব্যবস্থা নাই, কোনো কিচ্ছু নাই, এর কারণে মানুষের সুবিধা নাই, এর লাগিয়ে মানে মানুষে বহুত কিছু কষ্ট পার। আপনাদের যে এরকম প্রত্যেক বছরের সমস্যা যে ওর সম্মুখীন আপনারা কররা, তো এই সমস্যার আপনারা কিছু গভর্নমেন্টের লগে কিছু মাত কথা বা কিছু ইয়ে করিয়া এটা কি আটকানো যায়, ওরকম কিছু আপনার মনে? কোনো নিউজ চ্যানেল আলাইন আমরা এদিকে আইন না। আপনে, আমি তো প্রথম পাইলাম আপনারে আর কি। তে আপনে যখন আমারে জিগাইতরা কিছু মনের দুঃখ আমি কইতাম চাইয়ার আর কি। তে আমরার এই দিকে মানে কষ্ট মানুষের সীমা করের আর কি। বছরো তিনবার চাইরবার ফ্লাড মানে মাসো মাঝে দুই তিনবার আর কি। আচ্ছা, আচ্ছা। তে কোনো মিডিয়া, কোনো নিউজ চ্যানেল আলা আমরা এদিকে আয় না, মানুষের, গরিব মানুষের কোনো ক্ষতি দেখতে মানে এদিকে কোনো মানুষ আয় না, আর আমরা কইতাম পারি না। আমরা আর কি মোবাইল দি ইয়ে করি মারিয়া মানে নেটও ছাড়ি, এগু কোনো আমরার কেউ মানে আমরার খবর আনতো লয় না, কোনো সরকার বিরুদ্ধে আমরা কোনো দিও পাই না, সাহায্য পাই না আর কি। আচ্ছা, আচ্ছা। তাহলে মানুষের সুবিধা বর্তমানে 3-4 দিন অইয়া আসছে জল মানে এখানে ডেফা লাগে থাকবার। ক্ষেত বেত মানষে করছে, মানে গরিব মানুষ, আলি দলি মানষে ফালাইছে। ইতা মানষে সারা ধইয়া মানষে লইয়া গেছে গি আর কি। এর বাদে গরু বাছির বহুত কিছু মানুষর এমনে হেমনে মরের, মানে এটাকে বান্ধিয়া তো কত সময় মানষে কষ্ট করতো আর কি। এই কষ্ট মরতে মানষে বেতাল মানে ইয়ে করের আর কি। তে এর লাগি আমি এখন কইতাম চাইয়ার আর কি, তা সরকার পর্যন্ত একটা দেখবার লাগি, মিডিয়া দেখতো, সরকারে দেখতা, এর বাদে হিমন্ত বিশ্ব শর্মায় দেখতা, এর বাদে আর যত মন্ত্রীমণ্ডল যত আছইন, রাস্তাঘাটর সমস্যা। বর্তমানে রাস্তাঘাট মানে বন্দর লেভেল অই গেছে, ক্ষেতর লেভেল অই গেছে। তে বন্দর খেতর লেভেল অই গেছে গি, মানুষে মানে কুনু কিছু ইয়ে করতে পারে না। এর লাগি অখন আমি চাইয়ার আর কি, যে আসাম সরকারে অগু মানে দেখবার লাগিয়া, মানে সুবিধা অগু মানুষর কষ্ট অগু কিরকম যাইতো, আর মানুষর রাস্তাঘাট চলাফিরার সুবিধা কিরকম পাইতো, অগু সরকারে আমার ইয়েটা রইল আর কি। রাস্তাঘাটর সমস্যা, বর্তমানে রাস্তাঘাট মানে বন্দর লেভেল অই গেছে, খেতর লেভেল অই গেছে। তে বন্দর খেতর লেভেল অই গেছে গি, মানুষে মানে কুনু কিছু ইয়ে করতে পারে না। এর লাগি অখন আমি চাইয়ার আর কি, যে আসাম সরকারে অগু মানে দেখবার লাগিয়া, মানে সুবিধা অগু মানুষর কষ্ট অগু কিরকম যাইতো, আর মানুষর রাস্তাঘাট চলাফিরার সুবিধা কিরকম পাইতো, অগু সরকারে আমার ইয়েটা রইল আর কি। আচ্ছা, তে দাদা, আপনারা দুজনকে আমি অনেক অনেক ধন্যবাদ যে আজকে আসাম ত্রিপুরা পিপল নিউজ চ্যানেলে একটু আইয়া সময় দেবার লাগিয়া। অনেক অনেক, আমি মতলব আজকে কি বলবো আপনাদেরকে, অনেক আমি আনন্দ হচ্ছে এরকম আপনাদের সাপোর্ট দেখে। আমি সত্যিকারের আমি অনেক মনে উত্তেজিত, আমি অনেক প্রাউড ফিল করি যে ওরকম আমাদের এলাকার মানুষগুলো ওরকম সাপোর্ট করে দেখে। So tini ni video aswkno, joto takhurokno, jotono khabai khubai khe hambai ma yapharo video no pura naimani bagwi. সবাইকে আমি ধন্যবাদ ভিডিও পুরা দেখার জন্য। আজকের ভিডিও এটাই রইল, আবার দেখা হবে আবার নেক্সট ভিডিওতে।